먼지가 걷히면서 청명한 하늘이 드러났습니다. 오늘 낮 동안에는 햇살이 기온을 끌어올리면서 따뜻하겠는데요. 서울이 23도, 전주 25도 등 대부분 20도를 웃돌겠습니다. 다만 아침 저녁으로는 여전히 쌀쌀하니까요. 얇은 겉옷으로 체온 조절 잘 하셔야겠습니다. 지금 전국이 대체로 맑은 모습인데요. 대기 확산도 원활해서 미세먼지 농도 보통 수준 회복하겠습니다. 오늘 동해상에 위치한 고기압의 영향으로 종일 쾌청하겠습니다. 서울의 낮 기온 23도, 광주 25도, 부산 19도로 낮 동안 봄의 따뜻함을 만끽할 수 있겠습니다. 반면 주말에는 이 햇살을 즐기기 어렵겠는데요. 전국이 점차 흐려지다가 제주도와 호남 해안에서 비가 시작돼 늦은 오후부터는 전국으로 확대되겠습니다. 아침에 서울 10도, 부산 8도가 되겠고 한낮에는 서울 19도, 대구 20도로 평년보다 조금 낮아지겠습니다. 비는 일요일까지 이어지겠고 오정 중이면 대부분 그치겠습니다. 서울의 낮 기온 18도, 대전 20도, 대구 22도가 되겠습니다. 바다의 물결은 모든 해상에서 0.5에서 2.5m로 일겠습니다. 이번 주말까지 내리던 비가 그치고 다음 주 내내 완연한 봄 날씨가 이어지겠습니다. 날씨 정보였습니다.